ప్రైజ్ ది లార్డ్. నా గొర్రెలు నా స్వరము వింటాయి, అవెన్నడు నన్ను వెంబడిస్తాయి. నా గొర్రెలు నా స్వరము వింటాయి, అవెన్నడు నన్ను వెంబడిస్తాయి అన్నాడు ప్రభు యేసు. అనుసరించు ప్రభు యేసుని. ఆమేన్ అన్నాడు ప్రభు యేసు. అనుసరించు ప్రభు యేసుని. ఆమేన్ హల్లెలూయా, ఆమేన్ హల్లెలూయా, ఆమేన్ హల్లెలూయా, ఆమేన్ హల్లెలూయా. పరమ యెరూషలేమా పరిశుద్ధ భూషణాలతో వరునికై అలంకరించి సిద్ధపడే వధువ సంగమా. ప్రైజ్ ది లార్డ్ అండి. దేవుని యొక్క వాక్యం ధ్యానించడానికి ఆసక్తి కలిగి ఉన్న వాక్యము ఈ విధంగా సెలవిస్తుంది కదా. పరమగీతము 1వ అధ్యాయము 8వ వాక్యము. దేవుని యొక్క సంఘానికి ఉన్న అన్యోన్యమైన ఎంతో బలమైన బంధము ఈ యొక్క పరమగీతం అండి. అవును ప్రేమిన దేవుని బిడ్డలారా, ఈ బంధము యొక్క విలువ, ఈ బంధం యొక్క మరి గొప్పతనాన్ని ఈ యొక్క పరిశుద్ధాత్మ దేవుడు ఎంతగానో వివరణాత్మకంగా తెలియజేయడం జరిగింది. పరమగీతము 1వ అధ్యాయం 8వ వాక్యములో ఈ వాక్యము వ్రాయబడి ఉంది. నారీమణి సుందరి, ఇది నీకు తెలియకపోవునా, మందగల అడుగు జాడల బట్టి నీవు పొమ్ము, మంద కాపరల గుడారముల యొద్ద నీ మేక పిల్లలను మేపుము. దేవుని స్తోత్రం, హల్లెలూయా. నేటి యొక్క సమాజంలో పరిస్థితిలోనండి ఏమండి, పెద్దవారే కాదు చిన్నపిల్లలు కూడా మరి ఎంతగానో పాపపు అడుగు జాడల్లో ఉంటున్నారు. ఈ రోజు నా ప్రియమైన దేవుని బిడ్డలారా, మేమైతే చంటి బిడ్డల పరిచర్య కూడా ఎంతగానో మరి భారభరితమైన పరిచర్య అన్నది జరిగిస్తున్నాం. ఎందు గురించి అంటే మా ప్రాంతపు ప్రజలు అటువంటి వారిగా ఉంటున్నారు కనుక వారి రక్షణ కొరకు, మారు మనసు కొరకు మరి ఎంతగానో ప్రయాసపడుతూ ఉన్నాము. ఈ రోజున దేవుని జనాంగం మా చంటి బిడ్డల యొక్క రక్షణ కొరకు దేవుడు అంటున్నాడు కదా. బిడ్డలు ఎదిగినప్పుడు దేవునికి మహిమకరంగా, బిడ్డలకి మేమండి దీవెనకరంగా ఉండులాగన ఇక్కడ వాక్యం సెలవిస్తుంది. మంద కాపరల గుడారముల యొద్ద నీ మేక పిల్లలను, నీ బిడలైన వారిని, మంద కాపరుల గుడారము, మంద కాపరులు దేవుని యొక్క సేవకులు, వాళ్ళు ఉండే గృహము దేవుని యొక్క సన్నిధి. దేవుని స్తోత్రం, హల్లెలూయా. నిజంగా భారము కలిగిన సేవకుని యొద్ద ప్రియమైన దేవుని బిడ్డలారా, బిడలు పెరిగినప్పుడు, ఆ యొక్క దేవుని యొక్క మందిరములో పెరిగినప్పుడు, ఆ యొక్క బిడలైన వారు దేవుని పరిచర్యలో పెరిగినప్పుడు దేవునికి మహిమకరంగా ఉంటారు. దేవుని స్తోత్రం, హల్లెలూయా. నీ బిడలైన వారిని ఏమండి, మంద కాపరుల గుడారములలో నీ మేక పిల్లలను ఉంచుము. నీ బిడలైన వారిని వారి జీవితాలని యథార్థమైన సేవ చేస్తూ భారము కలిగిన సేవకుల యొద్ద ఆ యొక్క పరిచర్యలోనికి బిడలను ఉంచినట్లయితే ఆ యొక్క సేవకుడండి వాక్యములోని, ప్రార్థనలోని, పరిచర్యలోని, సువార్తకులోని ఏమండి దేవుని యొక్క కుమారుడిగా తీర్చిదిద్ది దేవునికి అప్పచెప్పడానికి అవకాశం అన్నది ఉంది. దేవుని స్తోత్రం. ఈ రోజున వాక్యము రాయబడింది. సుందరి, ఇది నీకు తెలియకపోవునా, ఏమని అంటున్నాడు, నీ మందల అడుగు జాడల పెట్టి నీవు పొమ్ము. మంద ఎట్లా పోతుంది అట్లా మనం వెళ్ళాలి. ప్రియమైన దేవుని బిడ్డలారా, తప్పిపోయిన ఆ గొర్రె మనకేం కనబడుతుందండి, 99 కూడా ఏమండి కాపరు వెంబడి వెళ్ళి ఉన్నాయి. ఒక గొర్రె ఏం చేసిందంటే మందని విడిచి, కాపరని విడిచి తనకి ఇష్టమైన త్రోవలోకి వెళ్ళిపోయింది. ఈ రోజున ప్రియమైన దేవుని బిడ్డలారా, మాది భద్రాచలం దగ్గర ఉన్న రెడ్డిపాలెం గ్రామం అండి. మాది రోడ్డు మీద చర్చ్. అయితే కొన్ని సార్లు పల్లెటూరు ప్రాంతం కనుక గొర్రెల కాపరలు కొన్ని వందల మంది గొర్రెల పట్టుకొని వెళ్తూ ఉంటారు. ఒక రోజున నేను అడిగాను, అయ్యా ఒక 2 గొర్రె పిల్లలు మాకు అమ్ముతావా అన్నప్పుడు అతను అన్నాడు కదా, అయ్యా అమ్మ ఇది అమ్మేవి కాదు, మరలా మా యజమానుడికి మేము ఈ మేకలన్నీ కూడా మేము అప్పచెప్పాలి అని అన్నాడు. మేము అడిగాము, ప్రియమైన దేవుని బిడ్డలారా, ఎన్నాళ్ళు మీరు ఇట్లా వెళ్తూ ఉంటారన్నప్పుడు మేము 2 సంవత్సరాలు 3 సంవత్సరాలు ఇలాగా మేము వ్యవధి తీసుకుంటామండి. మరలా ఆ గొర్రెలన్నీ కూడా మేము నమ్మకమ్మగా అప్పచెప్తాం, ఎవరు కొన్నా మేము అమ్మమండి అన్నారు. ఈ రోజున ప్రియమైన దేవుని బిడ్డలారా, దేవుని యొక్క సేవకులు దేవునికి ఆ బిడ్డలు అప్పచెప్పాలని ఆశ అండి. దేవుని స్తోత్రం, హల్లెలూయా. ప్రియమైన దేవుని బిడ్డలారా, మందల యొక్క అడుగు జాడలను పెట్టి నీవు పొమ్ము. ఈ రోజున మందలు వెళ్తున్న త్రోవలో ఎప్పుడైనా గమనించి చూడండి, ఆ యొక్క మందలు వెళ్తున్న త్రోవలోనే ఒక గొర్రె
ఇంకో గొర్రె మీద సాడీలు చెప్పదండి. ఒక గొర్రె మీద ఏమండి సొనుక్కోదు. ఇంకో గొర్రె మీద అసూయ పడదు. ఈ రోజున ప్రియమైన దేవుని బిడ్డలారా, గొర్రెలను బట్టి ఆ యొక్క స్వభావాన్ని బట్టి ఈరోజు దేవుని ప్రజలమైన మనం ఎలా ఉండాలో దేవుడు మాట్లాడుతూ నేర్పిస్తున్నారు. ప్రియమైన దేవుని బిడ్డలారా, ఏమండి ఆ గొర్రెలు ఎట్లా ప్రయాణం చేస్తూ ఉంటాయంటే వారి యొక్క త్రోవలోనే, ఈ సుదీర్ఘమైన ప్రయాణంలోనే, ఏమంటే అన్ని రాజమార్గంలోనే ఈ గొర్రెలు నడవండి. ఈ గొర్రెల కాపరి ప్రియమైన దేవుని బిడ్డలారా, మేత ఎక్కడుందో అక్కడికి నడిపించడానికి బురదలో నడిపిస్తాడు, లోయల్లో నడిపిస్తూ ఉంటాడు, ముళ్ళ పొదల్లో నడిపిస్తూ ఉంటాడు. ప్రియమైన దేవుని బిడ్డలారా, ఎన్నో కొండల ప్రాంతానికి నడిపిస్తాడు, ఎన్నో లోతుల్లోనికి నడిపిస్తాడు. ఈ రోజున ఏమండి ప్రభువుని అంగీకరించిన తర్వాత నా బ్రతుకు మంచిగా ఉండాలి అని అనుకోవద్దు. ప్రియమైన దేవుని బిడ్డలారా, దేవుడు ఎలా నడిపిస్తున్నాడో అలా నడవడానికి ఇష్టపడాలి. ఎందుకు గురించి అంటే ఏమండి గొర్రెల కాపరి చేస్తున్న పని ఏమిటంటే, గొర్రెల కాపరి యొక్క ఉద్దేశం ఏంటంటే నేను నడిపిస్తున్న ఈ గొర్రెలకి ఆహారము పెట్టాలి. ఈ ఉద్దేశం అన్నది ఈ కాపరికి ఉంటుంది. కనుక ప్రియమైన దేవుని బిడ్డలారా, కష్టాలు వచ్చినప్పుడు ప్రభువును విడిచిపెట్టడము, శ్రమలు వచ్చినప్పుడు ప్రభువును నిందించడము, మంచిగా సంతోషముగా ఉంటే ప్రభువును ఆరాధించడము కాదు. కానీ ఈ యొక్క ఆత్మీయ జీవితంలో ఎన్నో లోటుపాట్లు ఉంటాయండి, ఎన్నో లోతులోనికి దిగవలసిన అనుభవాలు ఉంటాయి, ఎన్నో ఎక్కవలసిన పరిస్థితులు ఉంటాయి. ఈ యొక్క త్రోవలో ప్రియమైన ఆత్మీయ జీవితంలోనే ఎన్నో గోతులు, ఎన్నో లోతులు అన్నది ఏర్పడడం జరుగుతుంది. దేవుని జనాంగం, దేవుని యొక్క వాక్యము మనకు సెలవిస్తుంది కదా. ఈ గొర్రెల కాపరి ఎంత అద్భుత రీతిగా నడిపిస్తూ ఉంటాడంటే, ఈ గొర్రెలన్నీ కూడా ఐక్యత కలిగి ఉంటాయండి. ఒకటి మీద ఒకటి తోసలాడుకొని, ఒకటి మీద ఒకటి చెడు మాటలు చెప్పుకొని ఉండవు. వాటికి నమ్మకం ఏంటంటే నా గొర్రెల కాపరి నన్ను మంచి త్రోవలోనికి నడిపిస్తాడని. దేవుని స్తోత్రం. ఈరోజు అదే విశ్వాసము, అదే నమ్మకము మన యేసు ప్రభుల వారి మీద ఉండగలగాలి. దేవుని స్తోత్రం. నా యొక్క గొర్రెలు నా స్వరము వింటే నేను గొర్రెలకు మంచి కాపరనే. ఇదిగో ఈ మంచి కాపరి తన ప్రాణమును పెట్టడానికి ఇష్టపడిన వాడు. దేవుని స్తోత్రం. హల్లెలూయా. ప్రియమైన దేవుని బిడ్డలారా, ఈ గొర్రెలకున్న మంచి లక్షణం ఏంటో తెలుసండి. ఈ కాపరి ఎక్కడ పడుకుంటాడో ఈ మేపినప్పుడు ఆ యొక్క కాపరి చుట్టూ కూడా ఈ గొర్రెలు ఏమండి ఉంటాయి. ప్రియమైన దేవుని బిడ్డలారా, కాపరిని విడిచి అవి దూరంగా పడుకోవు. ఏమండి గొర్రెలను విడిచి కాపరి దూరంగా ఉండడు. ఈ రోజున దేవుని బిడ్డలమైన మనము ఆయనకు ఇజ్రాయేలు కాపాడువాడు కునుకుడు నిద్రపోవడం, ఏమండి నిన్ను కాపాడువాడు కునుకుడు నిద్రపోడు. దేవుని స్తోత్రం. హల్లెలూయా. మనం ఎప్పుడు కూడా దేవునికి సమీపముగా ఉన్నప్పుడు దేవుడు మనకి సమీపముగా ఉంటూ ఉంటాడు. ఏ అపాయం రాకుండా దేవుడు నన్ను కూడా కాచి కాపాడడానికి ఇష్టపడుతుంటాడు. ప్రియమైన దేవుని బిడ్డలారా, నీ మందల అడుగు జాడల బట్టి నీవు పొమ్ము. దేవుని స్తోత్రం. ఈ యొక్క గొర్రెల కాపరి ఎట్లా నడిపిస్తాడో వాటికి అంతా ఏమంటే ఏనాడు కూడా ఈ కాపర మీద ఈ గొర్రెలు ఇసుక్కోవు, కోపపడవు, ఏమాత్రము తిరుగుబాటు స్వభావం అన్నది గొర్రెలకి లేవు. దేవుని ప్రజలమైన మనము కానీ, మన సంఘ సేవకుల మీద కానీ, దేవుడి మీద కానీ ఎప్పుడూ కూడా తిరుగుబాటు స్వభావము ఉండకూడదు. దేవునికి జనాంగమా, నా మాట ముగించడానికి ఇష్టపడుతున్నా. అందులో ఒక గొర్రె ఉందట. ఆ గొర్రెకి కొమ్ములేమండి ఎట్లా మలవలేదంట, ఇలా సైడ్కి మలిచినాయంట. అయితే ఆ గొర్రె వెళ్తున్నప్పుడు పక్కన ఉన్న గొర్రెలు ఏం చేస్తాయండి, కలిసి ప్రయాణం చేయగలవా? చేయలేవు. ఎందు గురించి అంటే ఆ గొర్రె వెళ్తున్నంత వరకు కూడా ఏమంటే పక్క గొర్రెనే గాయపరుస్తూనే ఉంటుంది. ఈ రోజున గాయపరిచే గొర్రెగా మనం ఉండకూడదు. ఆత్మీయ జీవితంలో ఈ గొర్రెలు ఏం చేస్తూ ఉంటాయో తెలుసండి, వెళ్తూ సంతానోత్పత్తి కలుగు చేసుకుంటే వాటి సంతానం ఉత్పత్తి అన్నది పొందుకోగలుగుతుంటే ఈ యొక్క ఆత్మీయ జీవితంలో అనేకమైన ఆత్మీయ బిడ్డల్ని కనేవారుగా మనం ఉండగలగాలి. దేవుని రాజ్యంలో వారసులవి ఉండగల. ఈ యొక్క కాపరి యజమానుడికి అప్ప చెప్పినప్పుడు ఎంత సంతోషపడతాడో మనము కూడా దేవుని రాజ్యానికి వెళ్ళినప్పుడు మనల్ని బట్టి మన దేవుడు సంతోషపడే ఉండగలుగుతూ ఉండగలగాలి. దేవుడు వాక్యమును ఆశీర్వదించి దీవించును గాక. ప్రైజ్ లార్డ్ అండి.